อาตนาโดนิ่งในท้องอาญาอาศัยชาวคุณนี้ก็จะได้กินท้องตัวอย่างคนเสด็จดีกุนี้ผู้เรียนลาวิจารณ์นี้ในท้องสัตว์ตัวกุนี้บัลลัตเตย์ยังกงยุยาอุกลาบะอาตนาเป็นสิริ ทีละเส้นจังได้ธรรมะอยู่ด้วยเส้นจิมบะพิโลอัติธรรมะตัวเองขันธ์นั้นหัวใจอัตโนนั่งลงสิวันเอเจนย์จังเตียดีตนาโดที่เนี่ยนวัตเป็นขันธ์กูสิบหกนาทีสิ่งเหล่านี้พยายามมหากรุณาโกงกูอายุจูกาดีจูเฟสอัตโน วันนั้นพระนามอดีตกาถาอุยสุปุโสเจมส์สัตย์ยายาโยกับปะกอดีฮิบิอาเบมียังกาลังกรโนดีดูกระนี้เคระกระโดโลกาฮิดายานาโตนโมมากรุณิกาตาตาดา โยนาโทวินียามยาสวาตัดวาอิฉันนาสีบาลุลาดองดากงบงคาเดพิณาธามีญาจินสินอมยะพยาดีกับปะโกดีฮิบิกรีกับว่ายีด้วยดินชาดูพิณโนเล อาเบมียังยืดเดินได้ผู้พิจารณาไม่สวนในมาดูกาลังเลี้ยดินเชิดได้หนึ่งว่าสิจารุกาลับบลูโลกาอิได้ยัดดัดโลกาอิจูสีวะโลกาอดีตโลกาเรียวสาอดเดชเลงกาเมตตาจีมาดมีดานินเดชาสนิสุญญีหู เจดีท้าเวงอาเดอสุลงเขยโนมุโรโกกรณ์ดอบยามเชียงยินดังจูโกอาทุดอมุยาดิพิวิเขรันเลเชียนเลวอาเดสงเนยเนลุสัยวังกุโรอิเปมานิโนกระดอบวะดันนันจิงพัญญาสวายอดอมุเกยชาลิวิ มหากรุณีกันตั้งแต่วามยาเยวตาเกิดตนาชิกเขมหากรุณาเสียมเสด็จมุตโตตัณฑ์นาทัตวิเนียมยาสวาตัตวาอิฉันนาสีบาลุลาดองดากงบังคาเดชินาธามีญาทุสินดอมยะพยาอานโมยุติจอมจอมมังโกเลียวิ กระโอยจูสิโคจินดีอัตุเบวะดูสินสิมาดุยพิบาสีเดดีนั่นเราเสกวันอีจันจิน เราก็ดูได้ฮะสิ่งนั้นเอเจนต์มุกยาสีเด็บปกุเนี่ยไม่ยาสีเด็บปกุไม่ยาสีเด็บปกุก็ยาสิ่งนั้นเอเจนต์มุกลุยาสีเด็บสุดเด็บปกุรีดาวมาเว้ยปูหลังมือเรียนาวันนี้ไล่ลานเด็ด แต่จะมาบุรุษยศอะไรสมบัติอะไรฮะนั่นเราสิ่งวันอิจฉาบุตรอุติปีโรไอ้นั่นฉันต้องบุสมบัติอะไรที่อะไรแบบนี้เป็นยังไงอะไรฮะสิ่งนั้นเราเนี่ยมานั่นเราต้องสิ่งนี้ไล่ทานเนี่ย สิ่งนั้นอีจำบุกยาสีปีโรตัวจ้ะสิ่งนั้นปูบันเสียมูรีจงยาดุเราก็รู้ได้เสียรู้ขารีมีเนี่ยจงด้วย
Yalare boa maleve, sing along puba nene, puba muri net, nijaya. Wadaku, son that doya no leve, puba muri neve, son that. Chana duka, yala vare sure, nabi yao nide, nadana the midi hale. Sing along, ejam mu, nalon sing one, ejam mu. ဆုံးရှုံးတဲ့အချိန်ပိုင်းဆိုတာသူတို့မှာဖြစ်ပေါ်တယ်အမြဲတမ်းနှလုံးစိတ်ဝင်အေးချမ်းနေတာဟုတ်ကာမဂုဏ်အာယုန်နေနဲ့ပျော်ပါနေတဲ့အချိန်မှာစိတ်နှလုံးအေးချမ်းတယ်လို့လူတွေကထင်ကြပေမဲ့လို့စိတ်နှလုံးအေးချမ်းတာမဟုတ်ဘူးပူပါမျိုးအမျိုးမျိုးနဲ့ စိတ်ထဲမှာအလိုမချမှုတွေနဲ့ကျုံတွေ့နေကြတာ။နှချမ်းသာလောက်မချမ်းသာတဲ့ဒုဗုံရောက်နေတဲ့ပုံကိုယ်တွေကြတာ။ပို့ပြီးတော့စိတ်နှလုံးအေးချမ်းမှုကနေပါတယ်လို့ပြော။အေးလောကလူသားတွေကတော့ထင်မယ်။တို့ဟာစီးပွားရေးကောင်းတယ်ပစ္စည်းဥစ္စာတွေချမ်းသာကျွယ်ဝတယ်။ ပါမဘူးစရာမရှိဘူးပူပန်မှုတွေกินတယ်လို့ဒီလိုထင်ကောင်းထင်လိမ့်မယ်သို့တော့အာယုန်နေနဲ့တွဲကြုံနေတဲ့အခါမှာမိမိရဲ့စိတ်ဟာတည်ငြိမ်အေးချမ်းမှုရှိသလားလို့ဆိုတော့တည်ငြိမ်အေးချမ်းမှုမရှိဘူးအာယုန်မျိုးမျိုးတွေပေါ်မှာလှုပ်ရှားရိမ့်ရိုင်ပြီးတော့အာလုံးနေရဲ့ လွန်မှုချုပ်ကင်မှုအောက်မှာပဲလူတွေဟာစိတ်ရဲ့ခံစားချက်တွေနဲ့ဒီလိုဖြစ်ပေါ်ပြီးတော့နေကြတာစိတ်နှလုံးအေးချမ်းတယ်လို့ပြောလို့မရဘူးပူပန်မှုတွေကနောက်ကလိုက်လူတွေဆိုတာကြတော့ပို့ပြီးတော့ပူပန်မှုကများ သာသမီရှိတဲ့ပုဂ္ဂိုလ်တွေသာသမီအတွက်ပူရတယ်စီးပွားဥစ္စာရှိတဲ့ပုဂ္ဂိုလ်တွေလည်းစီးပွားဥစ္စာအတွက်ပူရတယ်နောက်ဆုံးမှာမပူရဘူးလို့ဆိုတောင်းပါပဲကိုယ်အတွက်ကျမ်းမာရေးပူရတယ်အသက်အရွယ်ရလာတဲ့အခါမှာကျမ်းမာရေးချွေးရင်းလာတယ်စိတ်ပူကြအဲ့တော့စိတ်နှလုံးအေးချမ်းမှုဆိုတာတွက်ချက်ပြီးတော့ကြီးလိုက်မယ်ဆိုရင် နှစ်ပေါင်းအတော်ကြာအောင်အသက်ရှင်ရတော့လဲစိတ်နှလုံးအပြည့်အဝရတဲ့အချိန်ဟာအလွန်နည်းတယ်လို့ပြောတယ်။ပူလောင်မှုတွေနဲ့လွှမ်းမိုးနေတဲ့ဘဝကြီးမှာနေနေကြတာဒါကိုယ်ကိုပဲပြန်ပြီးတော့ဆန်းစစ်ကြည့်ကြတယ်။တို့ကဟာအစင်သာဝရစိတ်နှလုံးအေးချမ်းမှုတွေနဲ့ကြီးနေရတာလားလို့ ကိုယ့်ကိုပြန်လည်ပြီးတော့စစ်ဆေးကြည့်မယ်ဆိုလို့ရှင်အဖြေထုတ်နိုင်ကြပါပါအမတ်တမဲ့ဖြတ်ကျော်နေလို့ရှင်တော့အဖြေထုတ်နိုင်မှာမဟုတ်ဘူးနတ်ပြေရောက်လို့နတ်ချမ်းသာခံစားနေရတဲ့နတ်တွေအစဉ်ပြေးနေတဲ့အချိန်မှာစိတ်နှလုံးအေးချမ်းမှုရှိတယ်လို့ထင်ရတော့လဲအစဉ်မပြေမှုတွေနဲ့ကြုံတယ်သို့မဟုတ် ကာမဂုဏ်အာယုန်တွေနောက်စိတ်ဟာလွင့်ပါပြီကာမဂုဏ်အာယုန်တွေရဲ့လွှမ်းမိုးမှုချုပ်ကင်နေရတဲ့အချိန်မှာပူလောင်မှုမျိုးစုံနဲ့ကြုံတွေ့ပြီးတော့နေကြတယ်။နောက်ဆုံးမှာအင်တန်ချမ်းသာတယ်ဆိုတဲ့နတ်ချမ်းသာနတ်စည်းစိမ်တွေကိုဆွံ့ရတော့မယ်ဆိုလို့ရှင်နတ်တွေဟာဘာဖြစ်လဲစိတ်နှလုံးရဲ့အေးချမ်းမှုတွေဆုံးရှုံးလာတဲ့အခါမှာဘယ်တော့မှချွေးမထွက်တာ အဲ့ဒီအချိန်မှာချွေးထွက်လာတယ်လို့ပြောပြောတာ။နတ်ဆိုတာချွေးထွက်တာမဟုတ်ဘူး။လူပြေမှာတော့ချွေးထွက်တာကယိုးနေပြီပေါ့။ငွေရသည်ရောက်တော့မယ်ဆိုပူလာတာနဲ့တပြိုင်နက်ချွေးပြိုက်ပြိုက်ကြတာလူဘွားမှာတော့အဆမ်းမဟုတ်တော့။နတ်တွေကြတော့ချွေးထွက်တယ်ဆိုတဲ့အနေထားတစ်ခုဟာသူတို့ရဲ့ စည်းစိမ်ဥစ္စာဘုံမိမ့်မှန်တွေကိုဆွန့်ခွာရတော့မယ်ဆိုတဲ့အနေအထားတစ်ခုဖြစ်ပေါ်စေတာ
ชุดชั้นล่ะนั่นที่สุดแล้ววัดอะไรวัดฮะเป็นประมาณนั้นเลยผู้ชายอะไรลาวด์รีไปอะไรลูกไม่ใช่บุอเมริกันติดลุ่มบีร์ตัววัดชนเนี่ยวัดดังสารีฮะตัวนั้นน่ะมาคณะกูมาเส้นยันทาร์ได้อเมริกันติดลุ่มบีร์นี่เอ้ยสิ่งเหล่านี้จะมุ่งเรื่องสงสัยมีส่วนลุ่มเนาะ ติดเรื่องนี้เลยวัดเดียร์เลยเว้ยยูนวันบีร์ฮาวนวันลาเร่เลยแต่นั่นดีมาพิลิพิธาชีเราสมมติอาตายสูบีชมอลลาบาร์เร่นั่นดีฮะเราสมมติเช่นยาวลาวีสูรุษีเนาะอาตายสูบีมูรีฮะสงสัยตัวบีร์เอายุสูมูรีจิตันมูรีพิบอลลาเด็ด ขณะกูมาเปลี่ยนเลยมือปอบปอบละนั่นเดี๋ยวมาข้าวปนาเว็บชิบชิเลวันเลวินสวยละเว็บชิบชินับเป็นนี่สุดไม่ได้มาไม่ใจอีกแล้วเสียงว่าเลยไม่ได้มาลาบะนับเป็นกูนี่ดิเสียงบีละไม่ใจเนี่ยยันนั่นยันนี่เลยนับเป็นกูนี่ดิฮะเลย สิ่งนั้นเองจะมุ่งเรื่องสงสัยหน้าไหมสงสัยลาวีสุดเลยใช่ไหมเอริปันนี่อะไรเป็นนวลตัวอะไรรูปย่อเอรอเอริใช่ไหมนั่นดีด้วยสิ่งนั้นปูบานยาสงเช่นจะคุกเข่นละสิ่งนั้นปูบานยาสงเช่นพิษสิ่งนั้นปูบานมุ่งไม่ใช่เรื่องนั่นดีจ้ารู้เป็นนั่นดีเรื่องนู้นสอ พระพุทธเจ้าสอนเยอะแยะมากที่สิบีก็ไม่มีอะไรตัวสิ่งอะไรตัวเวียมะทาวระมหูฟูสุรากุสิ่งนี้ต้องดันในเนี่ยนั่นดีจ้ารู้เอร่าเราจีสิ่งนั้นปูบันตัวก็แบบเชื่อใจกูเราสมมาที่เรื่องชั้นอะไรบุญคือยามเอสุร เนี่ยอะไรคือการเนี่ยอะไรคือเส้นเด็กเอ็นดิตไตเต้สาวโลกีเดียวนี่เลยสิบวันสัตว์โตเดียวเอ็นดิตไตเต้เดียวสาวีเดียวเอริเอ็นดิตไตเต้กูพยองเนี่ยสุดเลยลูเรียพยองเชื่อมุ่งโยเวเนี่ยสิบวันเนี่ยถ้าเรื่องคือสาวโลกีเดียวเพราะว่าเด็กกูตัวยามเอสุดเลยใช่ไหมตัวรู้มาสิ่งนั้นลงปูเหล่านั้นไม่ใช่ อีจังดีรอดนี่เลยดูดูเบี้ยวละเนาะปุบันเสียมือริมเชฟผู้ไอ้เราเมื่อสอบยาเย็ดเดียร์เราฮะสิ่งนั้นเราอีจังผู้ปีไหนเนี่ยพยายามเดียร์เราสิ่งนี้เส้นใจเราอัธวิยาเราลีลาเรา พาตัวเลี้ยงลูกไม่รู้สิ่งนั่นลงสิ่งวันอีจังมุ่งตัวเพลินดูอธิการสิ่งนั่นลงอีจังมุ่งตัวเจ้าสาวเนี่ยที่ว่าเรื่องสิ่งนั่นลงอีจังมุ่งยากเยอะสับยากสมาร์ดายดูเป็นลูกจีนยามเลยเป็นลูกจีนสิ่งนั่นลงอีจังมุ่งยามเลยสุดละ พระเยซูเขาจะรู้มุกเรื่องเตียร์มาเรียได้ไปไหนฉันต้องไหนบุเยซูบอกว่านี่แหละนี่เป็นอะไรเราสู้อเมริกาสิ่งนั้นอีจังมุกพิบอสีระเด็ดเตียร์ไอ้ชิการอาเจสิ่งนั้นอีจังมุกพิบอ๋อแล้วเข็มปีเด็ดเช่นสิ่งนี้ก็สัก พระเยซูเอเดียร์เดียร์มาอุติสิจารุสิ่งนั้นอีจังมุริกุยาตัวจารเลยมาดริบรานาตุมาเลเวที่เช่นเส้นเนี่ยประเดี๋ยวเดียวเยซูบอกว่าอดีตเรื่องชั่วพอบีร์ฮะจารทาร์ที่หลังยังต้องใช้เมลุสโลชิน
สิ่งนั้นปูบันมุเลี้ยมิวเพชรชาบเจนไหนเนี่ยปูบันมุเลี้ยมิวเพชรชาไหนแล้วก็ลูเรสนั่นลงสิวันเอชมุไม่ยากละฮะมีวิโรจน์เนี่ยมาที่ตัววัดยารีพิปปอนี่เด็กมาไม่ยากนะเว้ยใช่ไหมแต่จะบอกลูกนั่นลงสิวันเอชมุสุลุชินทีหลังอ่ะชอบสบิโร เนื้อสับยังมาดริบระนัดเอามาหอดอะไรอีกอย่างหนึ่งยังไม่คุยไม่ขอสบิโรที่อันนี้สั่งหอดเนาะนั่นลงสิวันเอเจมูด้วยตัวเนื้อสับยังพิจารณาเรื่องลังกูไม่ชอบลังมูสุลุชินเนาะนั่นลงสิวันเอเจมูกูยามาไม่ฮู้ ชาวเด็กปกุเรนปกุเรนฮะนั่นลงสิวันเอเจมูยังบ่พระมิยาสวาก็ที่ดีเลนเลนทุกพอทาร์เออีกอย่างหนึ่งยังไม่ก่อทีหลังยาวฮะจะคุยดีดอนหลังยาวมาฮะเลยสิ่งนั้นเลยปูลองมูริเพชรชาบจะไหนเนี่ยจะคุยดีดอนหลังยาวมาลูกสาว สิ่งนั้นเราอย่าปูลองมูสระบาหูเบี้ยวอะไรนั่นสิปูลองมิวเลชีเลยตอกะปรีดีวะโดกะโทมนาตาดูไรดูไรขันรับบุเรตอกะตอกะหูมีอามาลุกยันเนาะสวยเนี่ยลุกยันยันเนาะสวยเองสิฮะ เงินอะไรจีระที่นักคุ้มเชิญลองมีสวยงามสิ่งเดียวยาละลูกศิษย์น้องสมะตัดดีเรื่องลึกไปเลยยุตตัวอะไรอันนี้ท่าที่ยาวสวยงามอะไรสวยมือเรื่องเกล้าอะไรค่ะดูฮะตัดดีเรื่องลึกไปเลยยุตตัวอะไรอันนี้ท่านอารมณ์ที่จะเรื่องประดาสารีสุเร แต่ที่จะมีเลยฮะต้องการว่ามาที่ไหนเนี่ยครับต้องกลุ่มมาตรการลูกคอยต้องการจะอยู่ตัวเด็กอยู่กว่ายาวตัวแกตัวต้องการเชื่อเสียดีกว่ากูขันซ่าน่าเลยจีเลยเสียเดียวกับยังแต่มาจีมาเลยเสียเดียวกับจงเลยตัวเย็บว่าจูบีมาเกาหลี อีน้อยกรรมกองที่ด้วยจ้ะแต่ไม่ได้ดูข่ายอยู่ตัวโตท่าไรโอมีดาสุกว่ามาอเมริกาเนี่ยที่เป็นมือกูขยันเลยกูว่ากูยงกันไปเนี่ยนี่รู้ยากดีเลยน่าสมาปะตาปะตาสารีสัลลังยามาบริดาดีอารมณ์ที่ดีได้ไหม ขี่ลำมาจีวิชาวนั้นล่ะเรียกเขามาอากูบีรอดลายอะไรอากูยาเรตุยอันยูดาลำมาเวหุยไก่บีรอดส่งตัวเอริลูไม่ไก่ส่งตัวเลยสุราตามมาทำยังโมบุตุกุไรงะมีพวานี่เลยเฉย เนี่ยเอาจะส่งตัวเลยดูก็แรงอะไรมีพวานี่เลยนานามาเลยเว้ยไอ้ยังกะลีตัวไหนล่ะไหนเนี่ยยังไงกะลีอะไรสิอ๋อตัวยิ่งเมียแม่เดี๋ยวมาอาหมี่ต้องยอมไปจันอากูยังไม่รู้อ่ะตีตัวพี่ยาจีเมียนี่มูริกาอยู่อาลุ มองยิ้มไปเมื่อไรมาแต่ยาลงเลี้ยนดีที่อ่ะจะไปเอามาดีได้งดดุทุกครั้งเราเอาเดชะสินาชีพเนาะต้องการอิจฉาเด้อเอ็นลูเน่นู่นเนี่ยน่าเด็ดตั้งเอลิโอชีแล้วชาวไหนเนี่ยตั้งเอลิโอเล็กก็สวย
เสียดูการีเจ้าหนี้เลยประดาสารีฮะตัวการีเย็นวัยใบลูกเยี่ยยีดีช่วยหนีไปเอ็งเปลี่ยนหลานเลยนั่งขี้มายาอยู่อาชาเลยเดี๋ยวมูจิกะมูมีลูกเยี่ยมแต่มาสีเดชาวยี่มียาวยี่สีเดียดอาจจะตัวหนึ่งสีนี่เลยชาวยี่หูไปกันกับพี่พี่พูดจุดอะไรเข้ามาเลยจีนี่ ตั้งเงี้ยเลี้ยวหัวกันหัวยิ่งบวมอากงน้องเนี่ยมันจะไหนมึงเยอะอันมันจะมาเยอะสิตั้งตั้งเงี้ยเลี้ยวชีชีบีเราหัวกันตัวปุ๋ยมันเอี้ยยี่ตัวอ่ะหัวกันยาวลูกตั้งเลี้ยวชาทันเลยหลังเช้าไหนเนี่ยตั้งเลี้ยวเปลี่ยนข้อบุหลาสีเหลืองยาวเด็กข้าจ้าชาทันเลยตั้งเงี้ยเลี้ยวอันมันจะมาเงี้ยดีเลย นี่ด้วยสุดหรอกางเงี้ยเว้นี่เลยส่วนนี้ก็ซาเสียเทียนบีโร่ทุ่งเส้นนาบีโร่ตัวเอรีใช่ไหมส่งกูเอากันนี่บีโร่เช่าท่าแล้วเขาดีบีโร่ส่วนนี้เลยตาบาดว่าเลยแล้วเขาดีเช่าอะไรเด็กข้าจ้าผมไปมามีสิ่งต่างเงี้ยเนี่ยใจเด็ดตาเลยดูขอเรื่องเทียนบีเยอะเส้นอมโยบาดว่าเก็บตัวเส้นนาตาชิล ก็เล่นในยาวสโลห์ฮะส่งเชิงตัวเอร้องอังกุยอะไรที่เช็ดจันทร์นี่เลยดูมาตัวกับพี่เสียอะไรจันทร์นี่บาร์เราเอาที่มีจีมาอเมริกาเลยเฟรนซ์เลยมองนี่เดียวเช่นตัวเมียนนั้นเนี่ยอันนู้นเช่นที่ตัวกับพี่นายมาเวลุสตัวพี่จีโมจีจ้าลุยยากะเอ็นพีโอบีโร เอ็มเอโอเฟโอมองเลโอซงตัวตอนนี้มีนายเอาเด็กข้าจะรู้มีเรื่องนี้เป็นหลังอ่ะเป็นที่เป็นนั่นเองตีลาลุมีตีเด็กยังก็มุ่งยิ่งเลยจีจ้าเอ็มพีโอลุกอากงนู้นตีตัวบี เขาหัวหน้าลั่นจีเลยมีกูจะลืมดูเนี่ยอะไรตัวเราเนี่ยมีโชว์นี่ได้แกอะไรใช่ไหมข้าราชการมากูบอกว่าเนี่ยกูข้าราชการกูจะส่งไปลุ่นนี่มั้งเลยอะไรใช่ไหมแต่ดิลเล่นเล็บเชื่อปีโร่ตัวก้าวอยู่ในมากกว่ายาวตัวเลยคือรูปเยอะละเนาะชุดตัวนี้ นั่นเราสิว่าไอ้ชั้นบนนี่นี่ตาเราอยู่ตัวนี้แล้วตัวก้าวสุดเลยตัวว่าเดียวพี่สีตัววิสุลุสินสุ่ยได้จ้ะอุมาเมกูไปเนี่ยพี่สีจะสอนคุยจังพี่สีตัววิลุตรินใจดูหาเชื่อไม่ได้ไม่รำคาญไม่เชื่อมีเราเนาะเองอ่ะมีได้บาดว่าแต่เนี่ยโอ้เชื่อไม่ได้ไม่รำคาญไม่เชื่อ พี่สิริบาพี่ตัวอะไรใช่ไหมไงมีเล่มไงมีพี่ตัวการีพี่ดูดูนึกว่าพี่สิริเราไม่สนุกใช่พี่สิมุกจะมีอยู่ปีละตัวก็สุดลาเลยป่ะเอริกาเจเนมาปูเรอปูฮะปานเนตามเลยนั่นเราสิว่าไอ้ชั้นบุตรบาลวะเนี่ยสับเหี้ยกะที่ลืมแบบเสียอ่ะ นั่นเราสิว่าไอ้ชั้นสิเดนี่แหละนี่กูปิดหาเราสมว่าเมียสาวยานเนี่ยด้วยอะไรเด็กครับเพราะเมียสาวยานมิตรสาวอ่ะกรุณาสาวอ่ะเรียกจ้ะเจเนมาปูวีระตอกับเช่นนี้เลยประดาสารีหาตอกับเย็นด้วยแต่ดีวิปยานยาปยานยาล่ะลูกใช้จิตเงี้ยงูไล่เด็กเช่ ยศสาวยาได้เก่งกรมยากะเอ้คู่บัวมาดามิวงัวรำหัวบุเมงงัวเกียร์ได้บัวเรียนยานหาบีตาเรียดเว็บปูมันเองเนาะตอนนี้ยาเอ็มดามาจ้าเนี่ยอะคุณลูกมีบะมอมวัดที่โซเนตาดมีที่โซเนมีมีด้วยเจมอเจมเบดที่โซเนสุราเรีย พวกวัดนั่นเนี่ยมาอยู่นี่แล้วเจนเจนถ้าจะจงด้วยแกบุบีมาด้วยเรื่องสุราล็อกมาไม่ใช่บุอาล่ะ
mà mà về sau này chứ. Nhớ sao bây giờ anh nam đệ cả đi đến nào cũng nên nên đã lấy ra ra này, có cả đi đến nhà đó, xin nó luôn ý chí mưu liệu giá. Ta cả khi đã khen là nhà này xin nó luôn ý chí mưu. Ấy là xin nó luôn ý chí mưu giá luôn, dù thế mà bỏ cả lúc bị đó, tôi ở đây đi cũng biến giá luôn, ở đây nhà này phải bỏ lại hết chứ. Nhớ sao bây giờ ở đây phải chân linh của họ biết. Tại vì rằng chân sinh chân lại đề khả mà nào sâu Bất đá xa rì hà giáng nà mà dịp sẽ tỏa ra một lá Sinh nà lâu sinh quán y chân hút Bởi rô mà tỏa cả sợ bình mẹ phía đọc Sinh thao ra y chân nè sinh nà lâu bánh chân Nà lâu sinh quán y chân hút Yá tỏa bí nụ Rì rù bió ra Bà nê yá ra rôn lù mê lù xin Thì lá nhau nè về yá Phô yí đô đề rùi Tu lưu sinh nà lông, nà lông sinh quán, ý chàng mũ. Thảo ra ý chàng mũ, bánh xa nhìn nè, yá chế ý chàng nè xuyên. Ê rì lãng mẹ sọ khai nạp nha. Lưu rãi hà sọ, đi lãng. Tó cà mập chế khen ngạ, chú sọ thả lưu xuyên. Tó cà phê xe hạ, châu yên lê vè, tó cà phê mạ mạ hậu phú. Phê bí mạ sọ khai nạ mạ hậu phú. Phê bí rè bố gù lê, tó cà sù rạ, bèo tòa nạy. Mà phê tí rè bố gù lê vè, tó cà mập chế ổng tá nạy tòa rè lê. Ấy ra gồm mà đời đi phần nào đâu mà khó ra đi. Tô cả bởi đi hoàn năng tâm á đi cầm áy. Giờ nếu mà bù lâu nì thì tô cả đi áy đi hù chôn loa vụ. Tô cả gồm thấy này này khả mà ngôi áy dù áy đi xử lại bởi đi hoàn đi áy. Ấy đi bù lâu mù nằm dù chôn này bụ chôn loa toán này bụ. Xin nà lâu xây quán y chang mù giá vụ xử lạ. Họ đi làm mẹ xin để đi làm đánh lại lúc cho ra, nó. Ở đi làm đánh lại lúc, ý chân tỏa này bố gửi đi mẹo mẹo xóa phít được không? À lúc đi chá đầy đầy, chá vũ đầy đầy, tăng đầy đi mạch chí xóa ra lấy. Em đám á xếp bùi á rầy, anh ấy thả mẹo tỏa châu này lấy. Em đám á xếp bùi này á rầy chê mà. Nhất xóa bìa gà, đi làm ngồi sau khai lại đầy khả mà. Tuy ế nó lâu sẽ qua hả, ý chàng đi rồi. Nó sâu mà, phải đó mà bùi ra để thả vào ra, anh nhìn đẹp của tôi giá sĩ tỏa ra. Đi là mẹ bó. Ở đó đi là ngàn đi rồi. Nó lâu sẽ qua, ý chàng mù đi, bí tỏa ra hả. Tính cái năng mà cả vũ. Tính tăng cái gì mà cả. Tức là qua đi hả, ý chàng mù. Nó lâu sẽ qua, ý chàng mù giá sĩ tỏa ra lưu. Đi lưu xô lưu ra. Ở đó sẽ dễ bù lòng mút. Lê miêu xô ra, tỏ cả. Tại sao nó cứ biết xí mù, tỏ mù biết xí rõ mà lưu. Chúng tôi ở đây khá mà. Biết xí mù xô ra bà rì rõ rồi. Nhà đi bà đà nạ, xí rì miêu rì tì xô nạ. Họ gặp giá đà nạ, xí rì ấu xà rì, biết xí ra. Rõ gặp giá đàn ạ. Cô đàn ạ mà khu lù mẹ rè gió gà rì xuất cắt ra. Chị đi, tớ chú mẹ. Mẹ rì kè chắc gà tòa lâu đế. Ê ngà tòa rô ngà mà chá giá gì. Mẹ rì kè chắc gà lâu đô. Đại án nốt mà phê thâu lại đô. Kiên xà rè xô lô xìm phá phê tòa lù. Nó. Xây mà khai nét lù rì xô lô xìm. Cú lù mẹ hù, anh kêu vào rì bò. Kinh xa yó gà rè lù, xô lái thà nè. Để chô bố gù rì hà. Tì lù nì bà phía tòa. Sì tà tì chà. Thà bà rô sò tò gà bè. Ê rì lù mẹ phía yà à. Nhớ sò bìa. Đi lãn đà hình xào bà lù bìa. Đi lãn đà hình sò rà. Đi chèn gù chèn khai. Đi tì yà gù, nà lông tuyên khai nà lù bìa. Tóa gà mà thấy nảy mưu sử dụng ngô chá rè. Ê lọ gà lưu đi gà rò, mắt tình nhạc tay đi rò mà xí chá rò. Tóa gà phê, sô yê nè, bú xuê nè, ngô chuê lại đè, bí rò bián bió mê bió nê chá, bió mê bió nê chá, mê thả lại chá bián. Mê thả lại bián mê. Náu đá khá trụi, náu đá khá ngô lại đè, mê thả lại bián.
Now the car to it, Mulai Ome, made Halavia. But all my look on Joseph, I say to him, I'm a Shija. You look at no? Dago Blue Train Night. I let him lay surround. Since I know, Joe Light, I let a dinet. I on will be the Pivya Blighted. Now the Jane Joy, now the Jane Ome. Tilu never Dogao, Yen Sai B. Dokareman, Nemonija. Now a boon Nakuara Barrows in Doka, Dominada. Can I go to Yatare, Pukura, and Pukuraha? Kaiga Doka, look correct. Say Doka Nakara, eh? Dokara. พยายามน่ะดอมไม่รู้เลยกายกะทุกข์ဆိုတာพยายามน่ะดอมไม่รู้เอาธรรมะจริงมาเลยตลอดโทมนัตตะโหลขอทุกข์ปอมมานอกกันนี่ไล่ปาลาได้สิทธิ์เสียหมู่ဆိုတာจ้ะพยายามน่ะนี่มาไม่ရှိဘူးกุรุเซนนี่จ้ะတော့จิกายกะทุกข์ဖြစ်လိုက်တာเนี่ยเสรีติกะทุกข์ก็ต้วยเพ็ดล่ะ นัตถปูขันธ์เนาะทุกข์ก็นัตถกวนหลุเปียวกายิกะทุกข์ขันธ์เนี่ยได้แท้มั้ยเพียรเลี้ยงหลุโซ่ได้สิทธิ์เสียหมู่ทับปูไล่ได้อาการจ้ะทุกข์ก็นัตถกวนဖြစ်သွားเอริหลุสิ่งณะลงปูลงหมู่ฤดูเปียงเก้หมู่โซ่ล่ะดีล้างจ้องก็ล้วยหลุติชาล้างจ้องไม่ใช่บ่าวหลุมหาตริปรณะตุ้มมาฮ้อได้ ทุกข์โทมนัตตานะอัตถิงกมายะโกสิญญะจินสิทธิ์สิญญะฤทธิ์ฉုံงิ้งตั้วผู้โซราเลยดีล้างจ้องก็ไปช่องอ่ะมั้ยดีเลิกไปลงอ่ะมั้ยดูรู้ပြောတာอ่ะเนี่ยสอเปียเนาะเออนํ้าลงใส่วันอี้ชั้นผู้โซราถ้าล้วยหลุจะชะลุเสียไม่ใช่ဘူးแต่เจ้าผู้ยัสสะพยาเนี่ยเตียธรรมบุรพตาวินตุรเซนุ ยัสสะพยาเนี่ยเตียธรรมสิ่งณะลงကိုอุฏิပြီးတော့ဆုံးမအောင်ရတာပေးတာဖြစ်တော့ကြောင့်စိတ်ณะလုံးအေးချမ်းမှုရအောင်ကြိုးစားမအိုးအောင်လုပ်လို့မရဘူးမနာအောင်လုပ်လို့မရဘူးမသိအောင်လုပ်လို့မရဘူးဖြစ်လာပြီးရင်တော့ဥမာပဲနာမှာပဲသိမှာပဲမအိုးခင်မနာခင်မသိခင်အချိန်ရှိတဲ့အချိန်လေးမှာဩရာအတွက် สิ่งณะลงอ่ะจัญญะขันธ์ไหนหมดนาราเนี่ยส่งด้วยได้อาการมาสิ่งณะลงอ่ะจัญญะขันธ์ไหนหมดเตชินเตียะเนี่ยยินใส่ในอาการมาสิ่งณะลงจัญญะขันธ์ไหนหมดสุเนี่ยสอบอย่าฮ้อเอนิพพานဆိုတာမအိုမနာမသေးလို့ပြောကြဖြစ်ပြီးမအိုမနာမသေးဘူးပြောတာမဟုတ်ဘူးနိဗ္ဗာန်ဆိုတာဖြစ်ကိုမဖြစ်တော့ ဘာမဖြစ်တာတော့လို့မေးလို့ရှိရင်ခန္ဓာတွေမဖြစ်တော့ဘူးခန္ဓာဖြစ်နေရင်ဒုက္ခဖြစ်အောင်ပါပဲခန္ဓာချုပ်မှဒုက္ခချုပ်တယ်ဒုက္ခဆိုတာကဒီခန္ဓာကိုခေါ်တာကိုရထားတဲ့ခန္ဓာဟာဒုက္ခပဲကိုရထားတာကဒုက္ခရထားတာဖြစ်တော့ကြောင့်ဒုက္ခကိုတော့ရင်ဆိုင်ရမှဖြစ်တယ် ยัสสะพะยากุรุเมติได้ยินสั่งต่อดาเวดาဖြင့်พระเตียรတော်ရဲ့ซ้อนส่องမှုကဘာလဲလို့မေးလို့ရှိရင်အေးกายิกะဒုက္ခကိုယဉ်ဆိုင်ရပြီမဲ့လို့နှလုံးစိတ်ဝမ်းအေးချမ်းတယ်ဒါပဲเนาะစိတ်ဆင်းရဲတာမရှိတော့ဘူးနှလုံးစိတ်ဝမ်းအေးချမ်းနှလုံးစိတ်ဝမ်းအေးချမ်းမှုစိတ်နှလုံးဟာစัญญะခိုင်သွား ถ้าอย่างนั้นมิงคลาตုတ်แท้มาแล้วชื่อเหมอล่ะเบลุอุเคเคโลกะเยตบาวะฤเนี่ยจုံจုံတွေ့จုံတွေ့พุทธัตตะโลกะธรรมิหิสิทธิ์ตันยัตตะนักขัมปติโลกะรันรู้สุดแท้แม้อมยาติเดโลกะรันเนี่ยไม่กล้ารู้โอจีนสุราแล้วโลกะธรรมโลกะตบาวะเวนาจีนสุราแล้วโลกะเยตบาวะเว
Eri loka tu bawari tu, singalong ha, tahu no caw caw mu mesti jangan kaimi, singalong ha, ijan ni de, adokan, so yang nahu, wira, sehi tema ni jenis orang mesti bu, kema, singalong, nalong singwan, ijan ni de, biaya anjeri mesti lo, eri ni tamu yang, ya sajaga semua tonton apa. พออีรู้ได้ด้วยไอ้ท่านเล่าจีนั่นลงสิว่าไอ้จำมุกอภิวาไม่ยากต่อแต่ตามหูยากออกมาจูซาท่าเดี๋ยวคนลงเดินเดี๋ยวคนเส้นยันนายรู้สิแต่ตามหูยากแล้วก็ดูดีฮะเดี๋ยวไม่ใช่หูสวยปูวิโอขยันเดี๋ยวสิได้ปูโบะเดี๋ยวเนี่ยพี่นายเนี่ยจะรู้เปล่านะชูตัวละอ๋อต้องการมาพิชิต มูไม่ตัวละอ๋อใส่เสื้อมูรีไม่ผิดพวกนั่นเราใส่วันเอเจนมูรีเส้นทางเราไม่ยากเอเจนมูยากนั่นสอบยาเดียร์เราสั้นสอบมูรีกูปีไหนมาเรียนลูกที่รู้เยอะนะเนาะแต่ข่าวเราอะยาสอบยาท่านแต่จำไม่นี่ก็นายเอาไปแล้วไม่คนจะบอกไม่ได้สิ แต่จำไม่นี่ไม่คงอ่ะปากูไม่รู้ใช่ไหมเช่นเดียร์แต่ชอบปกุรีนะเลสีปัวมาเว้นั่นลงสิวันไอ้จำมือยาจ่าเร่แต่ชอบปกุรีก็เลสีปัวมานั่นลงสิวันไอ้จำมือไม่ยาจ่าบูเอร่าบ้าจังเนาะ เอเจมุกอยากเรียบกูว่าบ้าจังเอเจมุกอยากอะไรรู้เอเจมุกไม่อยากเรียบกูว่าบ้าจังเอเจมุกไม่อยากอะไรรู้จังอ่ะป้าบาลเลยลูกแต่จำไม่ได้ไม่ได้ไม่กงยศอบยากพี่ด่าเส้นเส้นเลยเว้ยดีตรงไหนมันยศอบยาก ดูเรียตันนามาสีนี่เลยเมื่อสีนานาเลยอากูสิทาราชอบะกูกูจีบอ่ะเนี่ยดูมาเมื่อสีสีเลยนาสีเลยนักเขาสีเลยเลยอาสีเลยกูสิสีสีเมื่อสีสีเราเมื่อเสียอายุมุมเย็นเลยนาสีเราจ้าเสียตั้งหัวจ้า นักเขาสิลูกอันนั้นก็ชิลูยาเลยาสิลูกยาดาวตีเลยขณะก็สิลูกที่ด้วยตีสิสิลูกสิกูจันสีเดอายุนิวตีอะไรฮะอารมณ์ปองไล่เดอะข้าจันอายุงะชาวมิวตัวละงะชาวมิวเสนมิวดาวเวอไอรันนาชาวบาลุคอร์นะอารันนาชาวบาลสุระซาดันบีดันเนปจอเรกข้าจัน อาเอตนาชาวบ้านสุราสาเรกะหาเวลุที่ลูกเอาไม่ได้ได้สาเรกะหาลุมาเอาไม่เนี่ยกุฏันนามาชีเอาลุกชีกุฏันนามาเยสิชีเรนนาชีเรนนักเขาชีเรเลยาชีโกกายะชีเรเสชีเอราดิชีรีด้วยเจ้าเส้นตังอันนั้นอายาดาที่ด้วยสิกุจันดีเรอายุชาริฮะเชื่อ เขาบีบอกว่าเด็กคุยยาลาวีสโลชินลูกว่ายาลาวีสโลยาสีปาลาเรนนักข่าวบ้านเออเราดูดีก็นิดเดียวจ้าเลยเป็นตาจ้าเลยบางคนนิดเดียวจ้าเราลงมือยาสีก็นิดเดียวจ้าดูได้ดูได้ฮะเส้นอาชีพน้ำยาสีส่งน้ำยาเหลวส่ง เยลูกบอกมันจะดังหัวมันจะมาจีมาเลยนะงานเนี่ยเยลูกเนี่ยเลยเด็กคนนี้เคลื่อนย่าเราไม่รู้งานเนี่ยเล็กเคลื่อนไม่ยาวงานลูกเยาว์บีงานหาส่วนเนี่ยเล็กเคลื่อนไม่ยาวประเทศยังรวยนี่รู้จีเมื่อสิ่งงานลูกมีเนี่ยวันนี้มีอะไรรู้ส่อมาอยู่เนี่ยมีเนี่ยมีอะไร
thế thì sửa như thế này, ngã lộ như thế này sẽ có. Tân na đối này đối chỉ lại để khai ra ngã hà ngã bài na ngã như thế gì, hả? Thì đối như là, ở biểu hiện mà học phu, xây thế mà lại thì lại xoay mặt thà, nó xoay mặt thà bị rồi, thì bao mà trượt đam mưu đi, anh ta mà chi đi. Tâm mà nếp chú lùm nhau, trời đa mũ rì mình đa mạng chì rì. Mà yên nè, mẹ ngà lè, khai mà rè. Trời đa mũ rà lè, khai mà rè. Nó cho mũ, yên lâu lì tà lâu mẹ sinh ra chì. Lù rì, tà rù à lì. Bà gù trời đa nì chà thông sù, yên lâu mũ trời đa nì. Rồi đi trời đa mũ sù rà lì gù. Mà phê nai mũ lù xô lù xì. Nó lâu xì quần y chan mũ bà lù quá mà dạ. Phải á làm nhé xì u phê khai nà mâu vũ. Nhé xì bò mà ngà lù tùy nì ra nè, ngà hà lù tùy nì ra. Trật đà mũ nè, mà yên nè em nhìn u phê khai nà. Nhé xì gà mà xì u là xì đê. Thì nhé xì bà chồng chết đà. Càng đề á chồng chết. Chết là bì rò thao ra tì nì ra là mà hâu vũ. Tu tật đà nè tu. Bia sĩ bí rõ, nhí yi yá lũ, sinh thao ra, bion lũy nì rì, yá nạp chết. Đã chá mô lũ, nhá lũ nì hà, đập sĩ bí chê, mông nà rè sù rà, ảnh thô vè. Duy xá nì rà. Nì rì rì rà chóng, bion lũy mù rì hà. Sắc kà mạ lạ, bion lũy mù rì nì, yên sài. Ê rì sắc kà mạ lạ, bion lũy nì rì, yá gù, nhá sò yá gà. Vì prì nà mạ thà mạ. Phó biển bí rõ biểu lưu nì rì yà phít. Đã chẳng mô lù, ăn nì sạc, bó bí biểu đề yà nà phít. Thảo ra tì xí nì rì yà mà hô phú lù sù rào, ở lì nè sinh nhìn khai. Mà bí lù tì lù chì khai nà nè lù sò. Ngà lù trò mè, ngà hà lù trò mè lù sù lù xì. Nhà sĩ tuệ tò kà rì chì mà bè. Ngà lù trò thà lù xì, thì nhà sĩ gà đi đáy nì mà hô phú. Chị nhìn chị mẹ, mô nhìn mô mẹ, biết chân biết mẹ, tình chá chân chá mẹ. Cô kia mà tình ạ, nhớ rồi, nó. Ở đuyên đây nè, biên đây nè, dì đây nè. Nhớ rồi, là. Thì khu vô chào nhớ gì ạ, biết. Biết xí này. Biết xí là mà xuôi hình dạ. Mà biết lúc đi xuôi hình ngủ sinh là lông bu văn mũ đi phía là đúng không sợ. Mà lúc xuôi đấy, đuôi đuôi thả ra nhé. Ngã hà sổ rẽ nì nè tây bạch thả rãi. Thì nè khu chào mẹ. Ê rô ngã nè ngã hà. Thì tuy điều mà phê này nè mẹ gà là bà lô. Nà lô xì quán y chàng hù sổ rãi mẹ nè mù. Họ đào sổ lô rãi nó. Chú giá vi rô phê chì. Contemplation lô khỏi. Nà lưu bà tà nà. Ở đi nhà nè xin lên chân ra chì. Ý. Nhà sĩ sổ rãi ngã là lô sổ. Bé hôm lễ mà hôm bố căn đi á chọc phía bỏ là đệ giúp ở sư huế đã phía đệ tự cháu nệ tự toa nệ đã bèo nệ mụ bèo mẹ giá soạn ạ xe ạ hoàn ạ xe nệ bèo nệ nệ đệ ạ giá khu đã phía đệ thì mẹ lâu bỏ mà ngã gạ bà mát lâu này giòn bà sư vụ hả là thì nhớ sĩ bèo lươi nì ra hù. Mà bèo lươi à ổng ngã mà lâu này nè. Bà hòa à nà lê mê sĩ. Bà mà lâu này. Xin thao ra bèo lươi nì ra sù ra. Anh ấy xa. Ê lưu xin thao ra bèo lươi nì đi tuệ chọc. Trên nà xe à mê sĩ hù sù ra đô khắc. Thì bèo lươi nì ra yà dì tà khu. Ngã anh ấy nè bà phít xin lưu. Vê lưu thay châu mê lê sù ra. Cô ấy ở lưu đây, bà đã khu mạng mập trên này là anh đã đá lưu. Số lưu ra gặp, nhớ sĩ ấy tập hào hóa hả? Mà mẹ này tập hóa, tu mà xin đi đấy. Chỉ nà xe em có này tập hóa, tu mà xin đi đấy. Cô đây bà mà mất đá này này, anh ấy thả, tu mà xin đi đấy. Ê đi sưu đọng tô mù gà nè bì đọ. Em mang gà sưu nhìn lại này bì lưu sổ lưu xin nhé. Bà vô sâu này là đâu sao? Ngā sū rē ādvī, ngā hā sū rē ādvī rī, phê lai nai nai bò. Ấy thế lâu lý về sinh ra chi yên gu, ở đó tên phê lùi yạc thôi.
เวลานี้เนาะเพราะเราไม่เข้าใจเส้นทางอะไรเด็กใครเคลมมาทับยาวตัวตีจ้าเส้นทางจีบออกกว่าเอ๊ะยังสิสุรังอาไม่เข้าใจน่าเลยไม่เข้าใจตู้จ้างตู้กันเนี่ยพี่บีร์ทาวราพี่ยองเลยนี่เลยอยากพี่เด้อเมียมวยรู้ไหมยังสิไม่เข้าใจคุยสิเลยยังสิอ่ะเส้นเอ๋เส้นเอ๋พี่บอกแล้วเนี่ยน้าบ่ก็ปีเดียร์พี่เด้อ นับบ่เลยนะพี่เอ็นอะไรอ่ะทาวราพี่ยองเลยนี่มาเว้ยที่ทาวราพี่ยองเลยนี่ได้ยินเลยเป็นเรื่องมาเยอะเลยยามาหมอบผู้ตู้เจ้าเนี่ยตู้เช่นนี่ละเจ้าจะยินนี่เนาะก้าวมาเว้ยแต่ส่วนนึกคือเจ้าจะพบยันตัวนั้นเนี่ยที่ใหญ่เนี่ยจะสีตัวมาเว้ยงาบัดด้านไหนเนาะมาด้านไหนบุ๋มอ๋อที่รู้เส้นยันเส้นอะไรงาสูเรอดุย ง่าสุดเลยด้วยง่าสุดเลยด้วยชอบชาไลน์ไหนเอ็งรู้ชอบชาไลน์ไหนนานเนี่ยเดี๋ยวใจเนี่ยแต่เจ้าหนึ่งคือเมื่อสิพบยันเปียงเลยดาราเนี่ยเจ้าเนี่ยขามาพี่อันลีเจนสุดเลยตอกกับมลาโรเอจ้าเมื่อสิด้วยมูจุยราสุรามิสิบ่าวลุรุ่งสุดดาดิลูพี่เมื่อสุดเลยเส้นทางทางไปได้เอ๊ะอดีตเนี่ยเส้นยันเส้นทางทาร์ ต้องการสุรามลาวปรีดีวะสุรามลาวดูข้าสุรามลาวดูมนาตาสุรามลาวอุปายาดาลูกคนเลยสิ่งนั้นเป็นมั่งมุ่งเลยมลาวเด็กเอริมลาวบุษลุชินสิ่งนั้นสิ่งวันนั้นอีจันตัวนั้นเองอย่างนี้เนาะแต่ขณะเส้นยันไล่เองแต่ขณะอีจันตัวเราสมะมันก็มีมุ่งอะ สังสารมุริอากงลาลีลีต้องการปรีดีว่าดูการดมนาดาอุบายนาสุเรตยารีก็โยบาตัวลีลีแต่น่าอดีตเดทีอดีตวีตัวลีลีต้องการปรีดีว่าดูการดมนาดาอุบายนาสุเรปูบันมุริก็เปลี่ยนตัวลีลีที่ลุลาระโอ้น่าสนใจหรอต้องว่าเปลี่ยนแค่เนี่ยอันนี้ทาร์กุชิ ยาสับยากะมอการาซาสุเรยังงูตุยเมียอุปชีเด็กกะฮอดาราสีเด็กนี่ตุยะโดนล็อกกะอวุธขัดตุมอการาซาตระหนัดตระหนักมีนตรีท้าบีโรจีเมียสีสุระตุยะพามะมีสีเด็กยาพามะมีสีวุสุระเมียสีมีสีวุจอระมหาวุสีเด็ก ความไม่ใช่เราเราสอบไม่ใช่กูจีบงาสุราไม่ใช่กูงาหาสุราไม่ใช่ไม่ใช่เรื่องมางาสุราสุเรอดุยฮะแต่แกนี่เนี่ยสีดำหมดเทียนยาดำสุดงาสุเรแต่นาตัวเนี่ยดุยดอมหูดำสีแต่แกงาลุกย้อนเสียงเลยแต่คุณว่าไม่ใช่กูงาหาลุกย้อนเสียงเลยแต่คุณว่าไม่ใช่กู เส้นทาวราเปียงเลยเปียสีนี่เลยอย่าได้คุ้มยาดาพี่เด้อฮอร่าหัวจิตตุญญาโตโลกังอวิคัตุเส้นยันไหนมาดีดาวุสักคู่ตุญญาอัตตินาวะอัตตานิยนาเมื่อสิสุเรเทมอัตตาลุเปียวเลยมาสุรามิสิอัตตานิยาลุสุเรงาไปนาสุรามิสิตุตวะตุสังตุวะตุเช่นนี้เลยอย่างนี้ดาพี่เด้อลุสวะ ถ้านั่นเราชื่นยันหาไปโอ้ติงคารีประตูปัตตาโกยัดหาเรื่องอะไรงาลูกเวรมาไม่ดุยเนี่ยประตูแต่ชาตุแต่ชาหาลูกเวรดุยถ้าอภิญญาหาลูกเวรดุยถ้าดูดีก็งาลูกสุรานี่งาหาลูกเวรเนี่ยดุยลูกทุกข์ยาวถ้าโอ้อุบามะ กูเองป่าวเจ้ามาชี้นี่เลยเนี่ยเป็นนี่ไม่เป็นนี่เป็นเรื่องอะไรมางาลุไม่ดุยอยู่เลยงาลุไม่ดุยดีด้วยจ้ะที่เนี่ยเป็นนี่ไม่เป็นนี่เป็นสีตัวเป็นเรื่องอย่างงูอะไรสิเป็นเรื่องอะไรสินะงาลุดุยไทยน้องงูจังหวะมั้งเนาะงาลุมันดุยละงาหาลุเล่มดุยอยู่เลย เอริงาฮาลุมาดุยได้ยาด้วยดูมาบูบันยาบูงาฮาลุ
เออปูบันมุ่ยที่มีพิษขันนะเปียนาราเราหนุ่มมีด้วยใช่ไหมฮะสุเรตุยอะไรนะตั้งนาสุเรตุยสิบที่พิษฐานเออแต่จำไม่ได้เอ็มีกูยังสอบยาพิเรกันฮะเออแต่ว่าเรียห์ยังสิ่งอุจจาระเนี่ยน้าอุจจาระ นักเขาอุดรได้เลยยาอุดรได้กูกายาอุดรได้กูเด็กสิอุดรได้ยาสิเรามาเทียนยันลาเรศเสียงอายุอุดรได้ตั้งอุดรได้อันนั้นอุดรได้เขาเดี๋ยวนี้อันนั้นอุดรได้รู้มาอมวยใจนี่เวบีโตนี่จ้ะอันนั้นตัวน่ะก็ยาดาวอุดรได้แต่จะมุลูกเขาเนี่ยยาดาลีจะฆ่าซาไทยเราจะซาเช่นมาดูดีเอาไล่ชาซาตัวได้ ขณะกูยังที่ด้วยเนี่ยประเดี๋ยวเลยตัวใดเลยเนี่ยน้าสมะก็คงที่ชีเดสิกูจันสิมูเล่ดามาดูเรียตัวใดดีละสิกูเรียกันนี่ตัวใดสิเนาะเออเหรอยังสินานานเลยอากูสิสุราหูเลยตัวเลยเส้นแต่น่ะยาดาที่ด้วยสิกูจันดีเลยอายุสุราหูเลยตัวเลยนิดเดียว งาหลุดตั้มตีงาหลุดตั้มตีโซบีเอร์หลุดเจ้าดามูรีล้อมมูทาร์เดปุกุฮาร์เดยังมาบัวมานั่นลงเสวยวันเอเจมูไม่ยานในเนปุกุฮาร์หลุดนั่นสักอย่างเขาถามไหมเอ็มดามันเจ้าดามูรีสิ่งนี้ตัวนี้หรอนั่นลงเสวยวันเอเจมูสุดเป็นล้อมมั่งสิ มาด้วยดาวุ้งเสร็จนั่นลงเสร็จว่าไอ้จำมุยะปีศิลีเด็กคู่จีแต่โมชีเด็กปีศิลีเด็กคู่กูหาลูกตั้มอะไรเด็กเชิงอาสาวิโดที่ปีศิลีอ่ะเพนเดย์ชาวชาวเนี่ยนี่จ้ะแกเจ้าเด็กคู่อย่างยองไล่บ่าวิตุ้มยาหาพิษตัวนี้กูเอาหมดดอกสุดด้วยเรื่องมาด้วยเราคนนั้นเลือกตัว เวดามุกอาจจะชาติยองหน่อยป่ะกาลีจะจีเวทาร์เลยไอ้กาลีสิ่งนี้เลยใช่ไหมเวดามุกสิยองไรดีสุดกาบอเวดามุกมีสิ่งเราเวดัวเวดเราสุดกายองทาร์เลยก็สมมติว่าเวียนเวดามุกยองหน่อยเนาะงาหามหูบุลุสุนุไลทาร์เลยจะยังเนี่ยเวดามุกก็เจ้าชะตัวเออสุนุรังก์ เจ้าดามุสิเดนี่อะมาต้องการไล่สิ่งนี้มาเว้ยสุลูรังก์มีสิ่งเดนี่อะปูมาเว้ยเรามาเว้ยมีไม่ใช่มาปูเจนเราเนี่ยเอ็มมาเลยแต่จะบอกลูกมีเนี่ยดูเด็ดเจ้าดามุสุราเพชรชาไข่นะอ๋อเอ็งรู้เพชรชาบุตรเด็ดมันดีกว่ารู้เด็ดมันดีมาดะเพชรชาไหนเนี่ยแต่จะบอกลูกยศวิญญาณเชื่อเชื่อเลยพอรับว่าตัววารีฮะ ยาสีนานาเลียกูสิเส้นตานั่งยาตาที่จุดสุราดีเนี่ยนี่เส้นเนี่ยดารีบอมาตัวดาบีโรนี่เด็กเอรุลตัวดาบีนี่เดียกันละบาลงเส้นนั่งเอเจมูมีอะไรมาบูเด็กแกเอริตัวดามูรีกงลุงเชื่อเลยมาเนี่ยเชื่อได้รู้อามันเส้นยังอามันด้วยมันมีกันเทมเพลชันเราคอยอนุปัตนา เจนยังท่านท่านเส้นยังต้องได้เช่นพี่มันมีอะไรกันอภิเดียมีอะไรอภิเดียวมีอะไรมันมีอะไรวอริวมีอะไรมันมีอะไรเนี่ยมันจีนั่นสิอะไรมีอะไรมันจีนั่นอะไรวมีอะไรกูมาไปมุสุราดีมีอะไรมีอะไรในเรื่องเนี่ยตัวดามูรีย่อจากตัวนี้เราส่งตัวดามูรีลงว่าเกินตัวนี้สูงสุดเนาะ เวดามุสีเดนียามาตัวกาลาลาเวดามุไม่ใช่ตัวกาสุรามลาโรบุเอริจาร์เรปชะมาณหลงสิงห์อีจัมมุสุรายามาเรยศวิยาหอเรนลังจาวหาเชิงเชิงลีเวเอร์โอ้ยรู้ดีรู้นั่นหลงสิงห์อีจัมมุยาฮัลโหลมาเลยลูกสุกูเนปัตเตเดฮาริบอมาเวดามุสุราอุชชาบุเว ภายในโชชามันเนี่ยมันตีอ่องโลบีโรโชชามามันเยี่ยมมากทารีอุโชชาโชชาในนั้นเนี่ย
สิ่งนั้นเราสิ่งนั้นเอเจนต์ผู้ใหญ่เอรีนิสเนติโอยาสวาบยาตะเข็งกรมยังไงแต่จำไม่ได้ไม่รู้ชื่อละฮะมหาตรีพระนัตตุมาฮอดฮาร์เรได้มาไหมแม้กันเชื่อบ้านเชื่อยาตัวมุตรีพระตรีโอุติวีโนฮอดเรแม้กันเชื่อบ้านเชื่อยาตะคุรีโดนลัญญาวเมทีลัญญาวโมชาวลัญญ์เชื่อนาเลนั่นเราสิ่งนั้น เอเจนต์ผู้ยานในมาเรลุยศวิยาฮอดเรสูงมาหน้าอยู่มาตาจับดีรอมีมีรูตันนามาชีเดมีมีรูตันนามาดูได้ดูได้นั่นเราสิว่าเอเจนต์ผู้ยาจายาอ๋อเมื่อกันเชื่อบ้านเจเนียหัวเชนลุงาสุเรดุยงาหาสุเรดุยเดทีตันนาทีเดียมยาหัวโชชานในมาตาเลยน่าสูงนั่นเราสิว่าเอเจนต์ผู้ยาจามาพิเดลุ กุซีกุซีตัวจ้าบีนั่นเราสิว่าเอเจนต์ผู้ยาจะมาพิเดลุกุซีกุซีตัวจ้าบีนั่นเราสิว่าเอเจนต์ผู้ยาสิอ่ะจริงจังโจโก้อาทุนในยาบาสิกุนดีแก่มิดาปุยอ่ะตัดวามยาสวาที่ยังกว่า ชันนาจาวาจีตัดวามยาสวาที่ยังกว่าชันนาจาวาจีมิดายจังตรงอับชังนินจังจาวาจีมิดายจัง องค์อาชังองค์อาเมียนยันยาบาลีเสจจัมมาเสจจัมมาสิจฉันนาสิจฉันนาโยยสันดาปิบาลีโยยสันดาปิบาลีเสจจัมมาเสจจัมมาสิจฉันนาโยยสันดาปิบาลี โหลันดาทุกขังปิงกะซามิตรปุณณ์ดุติงกะมามโนตระติตะวิตังปะวายันดุทุกขังนะกามิตรปุณณ์ดุติงกะมาสุบังปุอะมิตรดะหูยอมอยู่ปะเวงเวลาเมเนยอมเย็นเสยยงปองสงยะเจญะตะวิตังจุเมอุตตุงนงสมยาสวาตัตตวะโดอิ มโนตราดีมีมีผิวเส้นอิจิเลนดีเยเส้นดีเด่นเส้นนั่งดีหูดอเยไอนี้อัดเวนัยตุกขะเป็นอาซาเส้นดาวระอิมยาจิตาตายาปวนลังชนะตุกขะดีหูดอกุโมตระจาวันดีพงลังดาวันตาเสียนอยู่วงมงดูเลียจินิวเวจงผู้ปัญญาโกนิพิเวตุกันเอกาเลียวลี เป็นแบบปีดีดีหูดอยันนั่นดี ปวายันดูกองสวามเมตุใจไหลรินดีจะวาสิกงดี